అన్నమయ్య జిల్లా చిన్నమంగళూరు మండలంలో విషాదం నెలకొంది. కర్బూజా కాయల కోత పనులకు వెళ్లి తిరిగి వస్తున్న కూలీల వాహనం ప్రమాదానికి గురైంది. ప్రమాదవశాత్తు కూలీలు ప్రయాణిస్తున్న టాటా ఏస్ వాహనం టైర్ పగిలి బోల్తా పడిన ఘటన దేవగుడిపల్లి వద్ద చోటు చేసుకుంది. దీంతో వాహనం రోడ్డుపై పల్టీలు కొట్టింది. ఈ ప్రమాదం వాహనంలో ఉన్న 12 మంది కూలీలకు తీవ్రంగా గాయాలయ్యాయి. బాధితులంతా రాయచోటి మండలం గొర్లముదివీడు గ్రామ పరిధిలోని చెర్లోపల్లికి చెందిన వారిగా పోలీసులు గుర్తించారు. ప్రమాదం జరిగిన వెంటనే స్థానికులు స్పందించి 108 వాహనానికి సమాచారం ఇచ్చారు. క్షతగాత్రులను వెంటనే రాయచోటి ప్రభుత్వ ఏరియా ఆసుపత్రికి తరలించారు. ప్రస్తుతం వారికి వైద్యుల సేవలు, అత్యవసర చికిత్స అందిస్తున్నారు. పోలీసులు కేసు నమోదు చేసి దర్యాప్తు ప్రారంభించారు.